าน จังหวัดเจียงฮาย ต้านปิ๊กบ้าน อาตมาภาพก็จะจัดรายก๋านแตนวันพูก เวลาตี 3 เป๋นต้นไป ส่วนมะแลงก็ยังจะปะกั๋นเหมือนเดิม วันพูกนี้วันปุ๊ดก็เป๋นช่วงสนทนาธรรมเนาะ หลังจากตี้ห่างหายกั๋นไปเมิน ต้านผู้ฟังญาติโยมตังหลาย อู้ต่อตะกี้ ต่อตะกี้ว่าสังขาร ขันธ์ห้า อู้ไปหื้อฟังตะกี้แล้วเนาะ ขันธ์ห้า มีรูปกับนาม รูป เวทนา สัญญา สังขาร วิญญาณ เปิ้นว่าเป๋นรูปเป๋นนาม ตั๋วรูปก็คือดินน้ำไฟลมนี่นะ มีลักษณะตี้เปลี่ยนแปลงไป บ่เหมือนเก่า ส่วนสังขารนี่ สังขารคือก๋านปรุงแต่งจิต ตี้เป๋นส่วนดีเปิ้นฮ้องว่ากุศล ตี้เป๋นส่วนบ่ดีเปิ้นฮ้องอกุศล อันตี้เป๋นก๋างๆ เปิ้นฮ้องอัพยากตา อัพยากตาก็คือความฮู้สึกนึกกึ๊ดตี้เกิดจากอายตนะภายในกับอายตนะภายนอกเปิ้นมากระทบกั๋น อะหยังเป๋นอายตนะภายในภายนอก ก็คือต๋านี่กู้กับรูป อย่างเฮาผ่อทีวีกระทบกั๋น หูนี่กู้กับเสียง เหมือนญาติโยมเขาฟังวิทยุ ฟังอาตมาอู้นี่ เฮาคนฟังนี่มีหูอยู่ อาตมาอู้วิทยุ อู้ออกไปส่งเสียงออกวิทยุ กระทบหู นี่อายตนะภายนอก อายตนะภายใน บ่ว่าจะเป๋นหันรูปด้วยต๋า ฟังด้วยหู แล้วก็ส่งผลเกิดความฮู้แจ้งตางอารมณ์ต่างๆ อันนี้เปิ้นฮ้องว่าวิญญาณ คือความฮู้แจ้ง เออ อันนี้เสียงตุ๊เจ้าโลนี่ เออ อันนี้เสียงต้านพระครู จ๋ำได้ ใจ๊หูฟัง สัญญาเก่าขึ้นมาแล้ว เนี่ย สัญญาเก่า อันต้านผู้ฟังญาติโยมโทรมามันๆ เป๋นประจ๋ำ พระนั่งจัดรายก๋านมันๆ เป๋นประจ๋ำ ก็จ๋ำได้ แต่เมินๆ เนี่ยมานั่ง อาตมาขนาดหายไป 15 วันนี่นะ ช่วงตี้บ่ได้จัดรายก๋าน 2 สัปดาห์ป๋ายแหมน้อยเนี่ย ก็ยังลืมเหมือนกั๋นนะ เนาะ ต้านผู้ฟัง เออ อันนี้เป๋นความมหัศจรรย์ของร่างก๋ายเฮาแต๊ ฉะนั้นเมื่อเฮาอู้เถิงรูปนามขันธ์ห้า คือรูป เวทนา สัญญา สังขาร วิญญาณ ขันธ์ตึงห้าเนี่ย ในตางพระพุทธศาสนา พุทธองค์เปิ้นว่าบ่เตี้ยงนะ บ่เตี้ยง เป๋นตุ๊กข์ แล้วก็เป๋นอนัตตา เพราะมีก๋านเกิดขึ้นตั้งอยู่ แล้วก็เสื่อมสลายไป ไปต๋ามกาลเวลา เนาะ มีตุ๊กข์นัก เพราะเป๋นโรคตังหลาย อันร่างก๋ายของเฮานี่นะ เป๋นรังแห่งโรค เป๋นตี้สุมของโรค ต้องดูแลฮักษากั๋น ต้องประคบประหงม ต้องเอาใจ๋ใส่ดูแล ต้องมีอาหารป้อนเข้ามา เนี่ย ต้องอาบน้ำดูแล บางคนเกิดมาร่ำรวยมหาศาล แต่ร่างก๋ายบ่แข็งแรงก็มี ต้องเสียเวลาไปเข้าโฮงยุกโฮงยา หามดหาหมอตี้ไหนดีๆ ดังๆ ไป เปื้อจะฮักษาสรีระยนต์ตั๋วนี้ หื้อมั่นคงอยู่ต่อไป ขันธ์ห้านี่ก็เลยเป๋นอนัตตา เพราะบ่ได้อยู่ในก๋านบังคับบัญชาของใผ บ่ใจ้ตั๋วตนตี้แต๊จริงของเฮา พระพุทธเจ้าเปิ้นสอนหื้อเฮาบ่ควรจะไปยึดมั่นถือมั่น แต่ก็หื้อดูแลฮักษาขันธ์ห้านี้ไว้หื้อดี จะไปค่ำหัวมันเหีย มันอยู่ดีๆ ของมัน เฮาก็จะไปเอาบุหรี่มาใส่ จะไปเอาเหล้ามาใส่ จะเอาไปยาเสพติดมาใส่ จะไปค่ำไปเขมัน อยู่ตวยกั๋นดีๆ เนี่ย ฮักษาไป หื้อมีอายุยืนยาว แล้วก็สามารถตี้จะสร้างบารมีไปเมินๆ อี้เนาะ จะเล่าเรื่องหื้อฟัง ต้านผู้ฟัง มีเรื่องเกิดขึ้นในสมัยพุทธกาล มีกุลบุตรท่านนึ่งออกบวชอุทิศตั๋วในพระพุทธศาสนา จื้อว่าพระติสสะเถระ มีอยู่วันนึ่ง โรคร้ายเกิดขึ้นกับร่างกายของท่าน เป๋นตุ่มวะ ท่านผู้ฟัง พระติสสะเถระนี่นะ เป๋นตุ่มเต้ากับเม็ดผักกาดนี่ อย่างเฮาเป๋นผื่นนี่ก่ะ โต้ ขึ้นมาเต็มผิวหนัง อันนี้เป๋นโรคกรรมเก่า ตวยมาตัน ทีนี้ตุ่มนี่ก็ใหญ่ขึ้น ใหญ่ขึ้นวะ ญาติโยม จากเม็ดผักกาดก็เป๋นใหญ่เต้าเม็ดถั่วเขียว ใหญ่เต้าเม็ดถั่วดำ เอาใหญ่เต้าหน่วยบ่าขามป้อมวะ กำนั้นแตก โต้ แตกตึงเลือดตึงหนองไหลเยิ้มไปเลยทั่วร่างกาย ร่างกายของท่านก็มีแผลเวอะวะละ เมินไปเมินไปก็ส่งกลิ่นเหม็นรุนแรง ต้านก็จะต้องตุ๊กข์ทรมาน เปื้อนสหธรรมก็บ่กล้าเข้าใก้ เต้าอั้นยังบ่ปอ กระดูกของท่านก็แตกหักไปเหีย ท่านก็ขยับเขยื้อนตั๋วบ่ได้ นอนจ๋มก๋องเลือดก๋องหนองอยู่หั้น ต๋ามกุฏิอยู่หั้น อยู่ต๋ามลำพัง ผ้านุ่งครัวใบ สบงจีวรก็เปอะเปื้อนต๋าม เป๋นเลือดเป๋นหนองหมดอะ ท่านผู้ฟัง คือนอนรอความต๋าย เป๋นตี้น่าสงสาร ทีนี้พระพุทธเจ้าพระองค์หันว่าตั๋วท่านพระติสสะเถระนี่ ถูกหมู่บรรดาเปื้อนสหธรรมสัทธิวิหาริกตังหลายทอดทิ้ง บ่มีใผเป๋นตี้เปิ้งในยามยาก คนเฮานี่จะหันน้ำใจ๋กั๋นอยู่สามยามเนาะ ยามจน ยามเจ็บ ยามจาก อันนี้ยามเจ็บ บ่มีใผมาเข้าใก้ โดยความมหากรุณาของพระพุทธเจ้าอันบ่มีตี้สุด บ่มีตี้ประมาณ พระองค์ก็เสด็จออกจากคันธกุฏี ไปตี้โฮงไฟ พระองค์ทรงต้มน้ำโดยพระองค์เอง เสร็จแล้วพระพุทธเจ้าพระองค์ก็เอาผ้ามาซับ ซับ ซับ ซับน้ำอุ่น แล้วก็มาบิดหื้อหมาดๆ แล้วก็มาเจ็ด มาเจ็ดร่างกายของพระติสสะตี้ก่ำลังนอนหมดความอาลัยในชีวิต หมู่บรรดาภิกษุตังหลาย ฮู้ข่าวว่าพุทธเจ้าเสด็จมา ถ้าเป๋นภาษารุ่นใหม่ก็ว่าแหลมมาละ แมนมาแล้ว เนาะ เสนอหน้า คนเสนอหน้ามีเหมือนกั๋นเนาะ แหลมมาแล้ว ก็เลยอาสาจะจ้วย นี่ ก็ต๋อนนั้นยังบ่ทำ บางทีพุทธเจ้ามาทำ อันนี้ ขออาสา มา มา ผมจะทำเอง พระเจ้าข้า หม่อมฉันจะทำเอง อี้โล ว่าอี้ จะจ้วยทำ นี่ ทีนี้ เอ้า ก็ได้ บ่ขัดศรัทธา พุทธเจ้าก็หื้อภิกษุตังหลาย เปลี่ยนผ้าห่มของพระติสสะ แล้วก็เอาไปจุ่มน้ำฮ้อนบิด บิด บิด แล้วเอาไปผึ่งแดด ส่วนพระองค์ก็ทรงเจ็ดตั๋วหื้อพระติสสะ นะ เมื่อผ้าแห้งแล้วก็จ้วยกั๋นนุ่งห่มผ้า แล้วก็เอาจีวร เอาสบงมานุ่งห่มซักพังตากแดดนะ จ๋นได้ใส่ผ้าใหม่หมดเลยนี่ แล้วพระพุทธเจ้าพระองค์ก็ทรงประทับยืนเหนือศีรษะ คือพระติสสะเถระนี่เปิ้นนอนอยู่ แล้วพระองค์ก็ไปยืนอยู่บนหัว นะ พระองค์ก็ตรัสหื้อหันตุ๊กข์หันโต้ษของสังขารเนี่ย พระองค์ทรงตรัสว่า ก๋ายของเธอเนี่ยอยู่ได้บ่เมิน เพราะปราศจากวิญญาณแล้ว อีกบ่เมินบ่นาน เธอจะต้องนอนบนแผ่นดิน เหมือนต้นไม้ต้นฟืนตี้บ่มีประโยชน์ พระติสสะเถระบ่กองได้ฟังพุทธเจ้า เปิ้นก็ข่มความเจ็บปวดของร่างกาย ก้อยๆ ป่อยใจ๋ไปต๋ามกระแสธรรมของพุทธเจ้า จ๋นใจ๋เปิ้นหยุดนิ่งเป๋นอารมณ์เดียว เมื่อใจ๋นิ่งเป๋นอารมณ์เดียวถูกส่วนแล้วบ่ โอ้ ญาติโยม หนตางแห่งก๋านตี้จะได้ดวงต๋าหันธรรมเกิดขึ้นเลย เกิดขึ้นจากความเจ็บปวด เกิดขึ้นจากสังขารร่างกายตี้มันบ่เตี้ยงเนี่ย นะ กำนั้นเย็นก๋ายเย็นใจ๋ ปุ๊บแสงสว่างปรากฏ ภาพบาปอกุศลต่างๆ ตี้มารบกวน ก็มลายหายสูญ กุศลต่างๆ ก็หื้อผล ความดีตี้เปิ้นเกยทำมา ก็มาปรากฏอยู่ในใจ๋ ต้านผู้ฟัง เพราะว่าเมื่อใดตี้ใจ๋เฮาหยุดนิ่ง แสงสว่างก็จะเกิดขึ้น เปิ้นจะเชื่อมโยงระหว่างบุญเก่าตี้เกยทำมาตึงหมด แล้วก็เชื่อมต่อกับบุญใหม่ตี้เฮาเกิดขึ้นมา ตี้เฮาทำ อย่างต้านพระติสสะเนี่ย บุญเกิดจากก๋านได้บวช ก็ทำหื้อเปิ้นเบากายเบาใจ๋ เมื่อตรึกตรองพิจารณาไปต๋ามกระแสธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้าแล้ว ใจ๋เปิ้นก็หยุดนิ่ง ตั้งมั่น มีความฮู้สึกเกิดขึ้นเลยว่า โอ้ จีวิตตี้ผ่านมา เหมือนว่าเฮาว่ายวนอยู่ในมหาสมุทรตี้มีภัยอันตรายรอบด้าน ภัยจากสัตว์ฮ้าย จากหมูป๋าอันตราย ภัยจากคลื่นลมทะเล จะจ๋มน้ำเวลาใดก็บ่ฮู้ เมื่อเปิ้นเข้าเถิงธรรม ได้ดวงต๋าหันธรรม ก็เหมือนกับว่ายน้ำเถิงฝั่งแล้ว ป๊นจากอันตรายตึงหมด หายสะดุ้งกั๋ว เมื่อไปเถิงเกาะ หมูป๋าสัตว์ฮ้ายต่างๆ ก็บ่สามารถทำอันตรายได้แถมต่อไป จากตุ๊กข์ก็มีความสุขเข้ามาแตน เมื่อใจ๋ของต้านหยุด ความสว่างเกิดขึ้น มีความเบากายเบาใจ๋ เถิงแม้ว่าสังขารร่างกายจะบ่เอื้ออำนวย ถูกพยาธิรุมเร้า หื้อเปิ้นต้องทรมาน แต่เมื่อได้ปล่อยใจ๋ไปต๋ามกระแสธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้าแล้ว หันความบ่เตี้ยงของสังขารร่างกายแล้ว เปิ้นก็ปล่อยวางทุกสิ่งอย่าง ในตี้สุดก็สำเร็จอรหันต์ ต้านผู้ฟังญาติโยม พิจารณาในก๋านแยกออกเป๋นส่วนๆ เลย ขันธ์ห้าเนี่ย บ่ติดอะหยังเลยอะ ถอดขันธ์ห้าออกมา พิจารณาเป๋นอย่าง เป๋นอย่าง เป๋นอย่างว่า อันนั้นคืออันนี้ อันนี้คืออันนั้นเองอะ อย่างตี้อาตมาได้อู้ญาติโยมฟังไว้เป๋นเบื้องต้นชั่วโมงแรกตะเกียะ ตี้บอกว่าอะหยังเป๋นอาโป อะหยังเป๋นเตโช อะหยังเป๋นวาโย เยียะ อะหยังเป๋นปฐวีธาตุ เยียะ เนาะ แยกออกเป๋นส่วนๆ ลอ แล้วอะหยังเป๋นตั๋วเฮาพ่อง อย่างเฮากิ๋นข้าวคาบมาแลงนี่ เฮาว่า เอ้า กิ๋นข้าวอันนี้ของเฮา พรหมเจ้าเฮาก็เอาออกขว้างเหีย เอาอันใหม่ค่อยใส่แถมเยียะ มันบ่ใจ้ของเฮาลูนี่ แต่บ่ว่าจะเป๋นผม ขน เล็บ ฟัน หนัง เอาง่ายๆ อย่างผมเยียะ เฮาว่าของเฮา เฮาจะหื้อดำอยู่หั้นตลอด ก็บ่ดำตลอดเฮ้ย ก็มีขาวพ่อง วันดีคืนดีกิ๋นข้าวไป เส้นผมตกใส่ ก็บ่น่ากิ๋นละ เล็บเอาไว้ยาวล้ำไปก็เป๋นตี้สะสมของเชื้อโรค เขี้ยวฟันหมู่นี้ ลองบ่แปรงฟันสัก 3 วันก่ะ เนื้อหนังตังหลายลองบ่อาบน้ำสัก 3 วันก่ะ หมด ท่านผู้ฟัง เอาแยกเป๋นส่วนเป๋นส่วนอย่างเอี้ย อันตี้เป๋นธาตุน้ำอาโปก็ลองผ่อเสมหะ ลองผ่อน้ำมูกน้ำลายเฮาดู ไอ้แห้มกำ บางทีเหลียวแต๊เหลียวเนี่ย ตันอย่างเฮาลืนกิ๋น ลองเอาออกจากปากไปแล้ว เฮาก็จะแล้ว ก็เฮาลืนกิ๋นอยู่หั้นอยู่ ลองง่ายๆ บ่ต้องน้ำลายใผอะ ลองถ่มน้ำลายใส่มือตั๋วเก่าเนี่ย แอะ ก็ทั้งๆ ตี้เฮากิ๋นตึงวัน ลืนน้ำลายอยู่หั้นน่ะ เนาะ เลือดกา เหงื่อกา เยียะ น้ำมูกน้ำลายหมู่เนี่ย เฮาแยกเป๋นส่วนเป๋นส่วน แล้วเฮาเอามาผ่อว่าอะหยังเป๋นตั๋วเฮาแต๊พ่อง เนี่ย ท่านผู้ฟังญาติโยม เฮาก็พิจารณาไป พิจารณาไปเรื่อยๆ ส่วนพระติสสะเถระเปิ้นก็พิจารณาอย่างเอี้ย ตรึกตรองไปต๋ามกระแสธรรม ใจ๋หยุดนิ่ง เมื่อใจ๋ตั้งมั่นก็สำเร็จอรหันต์ เนาะ หมู่เฮาตังหลายก็อย่างเดียวกั๋นเนาะ ท่านผู้ฟัง ก็มีสังขารร่างก๋าย มีฮูปมีนาม เหมือนเดียวกับเปิ้นน่ะ เหมือนเดียวกับพระติสสะเถระเนี่ย นะ ญาติโยมเฮา ถ้าเฮาอยากจะหลุดป๊นจากกิเลสอาสวะตังหลายเนี่ย ตั้งแต่อดีตชาติก็ดี หรือปัจจุบันชาติก็ดีเนี่ย ถามว่ากู้คนเฮาก็มี เกยพลาดพลั้งมากั๋นแล้วตังนั้น ถ้าเฮาบ่อยากจะไปสู่อบายแถม เฮาใค่ไปสู่ภพภูมิตี้ดี แล้วบ่ต้องมาเวียนว่ายต๋ายเกิดแถม มีวิธีเดียวเต้าอั้น เจริญภาวนา ท่านผู้ฟัง ทำสมาธิ เจริญภาวนา ปฏิบัติไปเต๊อะ เนาะ เฮาเถิงจะฮู้ ตราบใดตี้เฮาบ่ได้ลงมือปฏิบัติ เฮาก็บ่ฮู้ มนุษย์เฮานี่มีองค์ประกอบสองส่วน คือก๋ายกับใจ๋ สองส่วนนี้มีตึงความเหมือนและก็ความต่าง ก๋ายนี่เปิ้นฮ้องรูปธรรม รูปธรรมนี่มีสภาพบ่เตี้ยง เกิดขึ้นตั้งอยู่ดับไป โดยตี้บ่มีใผสามารถยับยั้งได้ ส่วนใจ๋นี่เปิ้นฮ้องนามธรรม นามธรรมนี่มีสภาพตี้กระสับกระส่ายไปมาบ่หยุดนิ่ง โดยสภาพตี้แต๊จริง แม้ว่าก๋ายกับใจ๋จะเป๋นอย่างใดก็ต๋าม ก็ตั้งอยู่ในความบ่เตี้ยงแต๊แน่นอนนั้นนะ เถิงแม้ว่าก๋ายนี่เฮาจะดับ แต่ใจ๋นี่มันบ่ดับสูญ มันเคลื่อนย้ายไปสู่สภาวะใหม่ สภาวะนั้นเคลื่อนย้ายไป ความตี้เป๋นมหัศจรรย์ของก๋ายใจ๋เฮาเนี่ย ท่านผู้ฟัง คือก๋ายนั้นแม้เวลาเปลี่ยนแปลงจากเกิดไปสู่ดับ ตี้เป๋นรูปธรรมนี่นะ ตี้บ่มีใผสามารถบังคับบัญชา หรือว่าโน้มน้าวหื้อเป๋นอย่างนั้นอย่างนี้ เป๋นไปต๋ามตี้เฮาต้องก๋านได้ ผิดกับใจ๋ตี้เป๋นนามธรรม เถิงแม้เฮาผ่อบ่หันด้วยต๋า แต่พร้อมตี้จะยอมฮับก๋านฝึกฝน ถ้าว่าคนนั้นพร้อมตี้จะฝึกฝนอบรมใจ๋ เมื่อฝึกฝนจ๋นใจ๋ละเอียดดีแล้ว เหมาะควรแก่ก๋านงานดีแล้ว ก็สามารถตี้จะโน้มน้าวไปในตางใดตางนึ่งตี้ดีได้ ท่านผู้ฟังญาติโยม พุทธองค์ทรงตรัสแล้วก็ปรารภเถิงพระเถระรูปนึ่ง จื้อว่าพระเมขิยะเถระ พระเมขิยะเถระนี่ เป๋นผู้ตี้ทอดทิ้งพุทธองค์ไปประกอบความเปียรตี้สวนบ่าม่วง แต่บ่ได้ประสบความสำเร็จ เพราะตั๋วท่านถูกวิตกสามครอบงำ วิตกสามคือหยัง คือกามวิตก ความตรึกในตางกามอย่างนึ่ง พยาบาทวิตก ความตรึกในตางพยาบาทอย่างนึ่ง แล้วก็วิหิงสาวิตก ค ความตรึกในตางเบียดเบียน เมื่อพระพุทธองค์ทรงฮ้องพระเมขิยะมา พระองค์ก็ทรงตรัสว่า เมขิยะ เราอ้อนวอนเธออยู่ว่า เฮาอยู่แต่เพียงผู้เดียว เธอจงรอคอยจ๋นกว่าภิกษุรูปอื่นจะมาแตน แต่เธอกลับทิ้งเฮาไป หื้อเฮาอยู่ต๋ามลำพังผู้เดียว เธอได้ทำกรรมอันหนัก ขึ้นจื้อว่าเป๋นภิกษุ บ่ควรเป๋นไปต๋ามอำนาจแห่งจิต ก๋านยั้งจิตนั้นเป๋นไปต๋ามอำนาจของต๋นจึงจะสมควร ก๋านดิ้นรนของใจ๋ แล้วก็มีวิธีก๋านฝึกใจ๋หื้ออยู่ในก๋านบังคับบัญชานั้น เป๋นเหมือนกับก๋านทำงานของช่างสอน ช่างสอนตี้เปิ้นเอาไม้ฮวกไม้ซางจากป่า เอามาปอกเปือก เอามาเหลา เอามาตาด้วยน้ำมัน เอามาลน เอามาลนไฟ แล้วก็ดัดหื้อมันซื่อ อันตี้บ่กดก็ อันตี้มันกดก็ดัดหื้อมันซื่อ เป๋นลูกศร เหมาะแก่ก๋านยิง เมื่อช่างลูกศรทำอย่างอั้นแล้ว เมื่อแสดงศิลปะก๋านใจ๊ลูกศร แสดงออกไปก็ย่อมได้ฮับก๋านสักการะ คนตี้มีปัญญาก็อย่างเดียวกั๋น ถ้าว่าฝึกใจ๋หื้อตี้มีสภาพดิ้นรน ใจ๋เฮานี่มีสภาพดิ้นรนกระสับกระส่ายไปมาโล เหมือนม้าพยศ แต่ถ้าเฮาสามารถฝึกได้ หื้อบ่มีกิเลส โดยอำนาจแห่งก๋านปฏิบัติ โดยศรัทธา โดยความเปียรนะ เจริญสมถะวิปัสสนา คือทำหื้อตรง บ่หื้อกด แล้วก็พิจารณาสังขารตังหลาย โดยยกใจ๋ขึ้นสู่ไตรลักษณ์หื้อได้ ทำลายอวิชชา คือความบ่ฮู้ อันน้อยใหญ่ วิชชาสาม วิชชาแปด เนาะ แล้วเฮาก็เจริญโลกุตตรธรรมเก้า อยู่บ่ไก๋เงื้อมมือเฮา เฮาเข้าเถิงได้ลอ ต้านผู้ฟัง บัณฑิตนักปราชญ์ตังหลาย เปิ้นเถิงเพียรตี้จะฝึกฝนอบรมตั๋วเองหื้อดียิ่งขึ้นไป ซึ่งก๋านอบรมตั๋วเองจะดียิ่งขึ้นไปก็เริ่มต้นจากไหน เริ่มต้นจากใจ๋เฮานี่เหียก่อน เพราะใจ๋เฮานี่เป๋นสิ่งสำคัญ พระพุทธเจ้ายืนยัน พระองค์ตรัสย้ำกับภิกษุรูปนึ่งว่า ก๋านฝึกใจ๋เต้าอั้น จะเป๋นเหตุหื้อนำสุขมาหื้อ เรื่องราวเป๋นอย่างใด เรื่องก็มีอย่างอี้เน่อ ต้านผู้ฟัง ภิกษุ 60 รูป พระ 60 รูปนี่ เป๋นผู้บ่ประมาท ได้บำเพ็ญเพียรอยู่ในสถานตี้สงัด จ๋นได้บรรลุคุณวิเศษกั๋นทั่วหน้า แล้วภิกษุตังหลายเหล่านั้นก็ปิ๊กมาเข้าเฝ้าพุทธเจ้า ได้กราบทูลเถิงความเป๋นอยู่ว่าบ่ได้ลำบากอะหยัง เพราะอาศัยอุบาสิกาตี้จื้อว่ามาติกะมาตา ตี้ฮู้วาระจิตของตน แล้วก็เตรียมจัดหาทุกสิ่งอย่างต๋ามสมควรปรารถนา ในขณะนั้น มีภิกษุรูปนึ่งฟังกำสรรเสริญนั้น เมื่อได้เฮียนกรรมฐานในสำนักของพุทธเจ้าแล้ว ก็ได้ทูลลาไปสถานตี้นั้น เมื่อไปเถิงวิหาร กึ๊ดว่าเขาลือกั๋นว่า มีอุบาสิกาคนนึ่งจื้อว่า มาติกะมาตาเนี่ย อุปัฏฐากดูแลใจ๋ใส่ เขาลือกั๋นว่าอุบาสิกานี้ย่อมฮู้เถิงเหตุตี้บุคคลอื่นกึ๊ด ก็คือฮู้วาระจิตอะ ว่าใผต้องก๋านอะหยังอี้นะ ภิกษุรูปนี้ก็เดินทางไป เอ๊ะ เฮาเหน็ดเหนื่อยจากก๋านเดินทาง บ่สามารถจะปัดกวาดวิหารได้ เยียะอย่างใดดีหา อุบาสิกาท่านนี้เถิงจะส่งคนมาทำความสะอาดวิหารหื้อเฮาได้ แม้อุบาสิกานี้จะนั่งอยู่ตี้บ้าน ก็ฮู้เถิงความปรารถนาของต้าน มันเป๋นสมัยบ่าเดี่ยวก็ใจ๊ยานไลน์เนี่ยกะเนาะ โทรศัพท์ไป ส่งข้อความไป สมัยนั้นเปิ้นก็ใจ๊อย่างเงี้ย มโนมยิทธิ ปฏิบัติ ฮู้วาระจิต อุบาสิกาเนี่ยก็ส่งคนไปทำความสะอาดวิหาร เมื่อภิกษุนั้นปรารถนาอะหยังอะหยัง เป๋นต้นว่า น้ำดื่มกา อย่างอี้กา อี้นะ ก็มีคนส่งมาแหม ส่งข้าวยาคู ศรัทธาญาติโยม อาหารก๋านกิ๋นส่งมา นี่ ต๋ามความปรารถนาทุกอย่าง จ๋นกระทั่ง ต้านปรารถนาจะปบอุบาสิกาคนนี้ เมื่ออุบาสิกาคนนี้ฮู้วาระจิตของต้านแล้ว ก็หื้อคนถือโภชนะอาหารไปสู่วิหาร ได้ถวายแก่ภิกษุนั้น เมื่อภิกษุนี้ได้ฉันเรียบร้อยแล้วก็ถามว่า มหาอุบาสิกาต้านเนี้ยกา จื้อว่าโยมนะกา โยมแม่นก่อ จื้อมาติกะมาตาเนี่ยแม่นก่อ โยมอุบาสิกาคนนี้ก็ แม่นแล้วเจ้าข้า อี้เนาะ ก็แม่นแล้วเจ้า อี้นะ ภิกษุนี่ก็ถามต่อไปแถมว่า โยมอุบาสิกา โยมฮู้ความกึ๊ดของคนอื่นตวยกา กำนี้อุบาสิกานี่บ่ตอบ เมื่อบ่ตอบก็ย้อนถามว่า พระคุณเจ้าจะถามเนี่ยหยัง นะ ภิกษุนั้นก็บอกต๋ามความเป๋นจริงของตั๋วเองว่า ต้านได้ส่งของมาทุกๆ อย่างมาต๋ามตี้อาตมาต้องก๋าน เพราะฉะนั้นอาตมาถึงถามโยม ว่าเป๋นจาใดโยมถึงฮู้จิตฮู้ใจ๋ว่าอาตมาปรารถนาต้องก๋านอันใด เมื่อ ฮู้จิตฮู้ใจ๋ว่าอาตมาปรารถนาต้องก๋านอันใด เมื่อนางมาติกะมาตามีนักมากมาย เมื่อได้ฟังกำตอบอย่างอั้น พระรูปนี้ก็ซักถาม เปื้อได้ฮับกำตอบแถมว่า อาตมาบ่ได้ถามเถิงต๋นอื่น อาตมาถามโยมน่ะ โยมฮู้จาใดวาระจิตคนอื่นน่ะ เถิงอย่างอั้นก็ต๋าม นางมาติกะมาตาก็ยังบ่ตอบตรงๆ แต่บอกว่าธรรมดาคนตังหลายตี้ฮู้วาระจิตของคนอื่น ย่อมทำได้อย่างนั้นอย่างนั้นได้ เมื่อแน่ใจ๋แล้วว่า โยมอุบาสิกาคนนี้ฮู้วาระจิตของตั๋วเก่าแต๊ๆ ก็เลยปิ๊กมาพิจารณาว่า โอ้ กรรมนี้หนักแต๊หนอ ธรรมดาปุถุชน ย่อมกึ๊ดเถิงอารมณ์อันงามพ่องบ่งามพ่อง ถ้าเฮาฮู้จักกึ๊ดสิ่งตี้บ่สมควร ถ้าเฮากึ๊ดอันบ่ดีบ่งาม โยมคนนี้ฮู้ตัน เหมือนเปิ้นยับโจ๋รเนี่ย ได้ของก๋าง โค่ ต๋ายละเฮา โยมยับได้เนี่ยจาใด เฮาหนีไปเหียดีกว่า อี้โล ทีนี้พระรูปนี้ก็ว่า โค่ อยู่บ่ได้แล้วเฮา ถ้าเฮากึ๊ดบ่ดีอย่างใดอย่างนึ่ง โยมคนนี้ฮู้ใจ๋แล้วยุ่งกะ ฮู้วาระจิต เสร็จแล้วภิกษุนี่ก็ลาอุบาสิกาไปเข้าเฝ้าพุทธเจ้า ถึงแม้ว่าอุบาสิกานี่จะทัดทานหื้ออยู่ต่ออย่างใดก็ต๋าม ก็บ่อยู่ละ อยู่บ่ได้ละ เมื่อไปเถิงพุทธองค์ก็ถามว่า ภิกษุ เธอได้อยู่ตี้หั้นก่อ นี่นะ ภิกษุนั้นก็กราบทูลว่า ภันเต ข้าแด่พระพุทธเจ้า ข้าพระองค์บ่อาจจะอยู่ตี้หั้นได้ แล้วก็กราบทูลเรื่องราวตึงหมด นี่หยังอยู่บ่ได้ภิกษุ ไปอยู่ได้จาใด พระองค์กึ๊ดอะหยัง โยมก็ฮู้หมดอะ นะ พุทธเจ้าตรัสว่า ภิกษุ เธอควรอยู่ตี้หั้นเนาะ ภิกษุต๋นนั้นก็ปฏิเสธว่า โอ้ หม่อมฉันอยู่บ่ได้พระเจ้าข้า พุทธองค์ก็เลยถามว่า ภิกษุ เธอสามารถฮักษาสิ่งนึ่งได้ก่อ วะ แล้วพระองค์ก็ตรัสต่อไปถามว่า เธอจงฮักษาใจ๋ของเธอนั้นเนาะ ธรรมดาใจ๋นี่นะ อันบุคคลฮักษาได้ยาก หื้อเธอจงข่มใจ๋ของเธอหื้อได้ จะไปกึ๊ดเถิงอารมณ์อะหยังอะหยังอย่างอื่น ธรรมดาใจ๋เป๋นสิ่งตี้คนข่มได้ยาก เพราะว่าใจ๋ตี้ฝึกดีแล้ว ย่อมเป๋นเหตุหื้อนำสุขมาหื้อ จิตตัง ทันตัง สุขาวหังอะ จิตตี้ฝึกดีแล้ว นำความสุขมาหื้อ เมื่อจบเตสนา คนตี้มาประชุมกั๋นก็ได้บรรลุเป๋นอริยบุคคลต๋ามลำดับ ตั้งแต่โสดาบันเป๋นต้น จากนั้นพระองค์ก็ตรัสกับภิกษุนั้นว่า ไปเต๊อะภิกษุ เธอจงไปอยู่ตี้หั้นเต๊อะ เมื่อฮับโอวาทจากพุทธเจ้าแล้ว ภิกษุนี้ก็กลับไปสู่ตี้หั้น บ่ได้กึ๊ดอะหยังแถมแล้ว อันเป๋นเหตุหื้อกึ๊ดแต่สิ่งภายนอก ฝ่ายอุบาสิกาก็ตรวจดูด้วยทิพยจักษุ ก็หันใส่พระเถระนั้นปิ๊กมา จัดแจงอาหารถวาย พระเถระนั้นก็ได้โภชนะตี้เพียงพออยู่ 2-3 วันเต้าอั้น ก็สามารถก๋ำจัดกิเลสอาสวะในตี้สุด ปฏิบัติธรรมเป๋นอรหันต์ เนี่ย ต้านผู้ฟัง เมื่อต้านทำใจ๋หยุดนิ่งเข้าไปเรื่อยๆ พร้อมกับนึกย้อนหนหลังก็จะปบว่า นางอุบาสิกาเนี่ย ในอดีตชาติเกยเป๋นภรรยาของต้านมาเถิง 99 จาติแล้ว นะ แล้วเมื่อเธอมีจิตปฏิพัทธ์จายอื่น ก็ได้ป๋งชีวิตของต้าน 99 จาติเหมือนกั๋น พระเถระหันโต้ษอย่างอั้น ก็เลยกึ๊ดว่าน่าสังเวชในมหาอุบาสิกาตี้ทำกรรมหนักอย่างนี้ ฝ่ายมหาอุบาสิกานั่งอยู่ในบ้าน พิจารณาเถิงกิจตี้บรรพชิตควรทำ ว่าทำตี้สุดหรือยัง แล้วก็ฮู้ว่าพระเถระนี่เป๋นอรหันต์ไปแล้ว แล้วก็ยังฮู้แถมตวยว่าพระเถระนี่ได้ระลึกจาติไปเถิง 99 จาติ ขณะนั้น นางอุบาสิกานี่ก็ก่ำลังสังเวชในกรรมหนักตี้ตั๋วเองได้ทำในอดีต เมื่อหันอย่างอั้นก็ระลึกจาติหนหลังตี้ครบ 100 ก็ปบว่าในจาตินั้น ตั๋วเก่าเป๋นอดีตภรรยา แล้วยังได้จ้วยชีวิตต้าน ก็ทำหื้อเกิดปีติ กึ๊ดว่า เออ น่าดีใจ๋แต๊หนอ เฮาได้ทำอุปการะแก่ภิกษุอันเป๋นลูกของเฮา อุบาสิกานี่ก็นั่งอยู่ในเฮือน แล้วก็บอกว่า ขอหื้อต้านใคร่ครวญ ขอหื้อต้านได้วิเศษขึ้นไปเต๊อะ เมื่อพระเถระได้ฟังเสียงของอุบาสิกา โดยโสตธาตุอันเป๋นติ๊บ ระลึกจาติได้ครบ 100 ปบว่า อุบาสิกาคนนี้ได้เกยจ้วยตั๋วเองหื้อรอดป๊นจากความต๋ายในจาติตี้ 100 ก็เลยเกิดปีติ กึ๊ดว่า โอ้ น่าดีใจ๋ตี้โยมอุบาสิกานี่เกยมีอุปการะแก่เฮา ฉะนั้นมีใจ๋เบิกบาน ได้อู้ปัญหาในมรรคสี่ผลสี่ นิพพานนึ่ง จากเรื่องตี้เล่าหื้อฟังนี้ ญาติโยมเฮาจะหันว่า เถิงแม้ใจ๋ของคนเฮาจะกระสับกระส่ายไปมาบ่หยุดนิ่ง แต่ถ้าว่าผู้ใดมีความตั้งใจ๋ตี้จะฝึกฝนแล้ว จะสามารถใจ๊งานได้ ความสุขตังหลายตึงหมดตึงมวลในโลกนี้ จะเป๋นของผู้นั้น เมื่อเฮาฮู้อย่างอี้แล้ว ญาติโยมจะไปป่อยวันเวลาหื้อผ่านไปโดยเปล่าประโยชน์ หื้อน้อมนำจิตใจ๋มาสู่ก๋านประพฤติปฏิบัติ ศรัทธา ความเพียร สติ วิริยะ สมาธิ ปัญญาเกิดขึ้น ความสำเร็จเกิดขึ้น ก็จะเป๋นตี้ตั้งแห่งความสุขตังหลาย เฮาตังหลายทุกคนสามารถเข้าเถิงได้ เพราะชีวิตนี้สำคัญอยู่ตี้ใจ๋ ฉะนั้นหื้อเฮาหมั่นฮักษาใจ๋ของเฮาอยู่ทุกวันทุกวันนะ ผ่อเวลาแล้วก็ 40 พอดีเนาะ ต้านผู้ฟัง เวลา 16 นาฬิกา 40 นาที พอดี พอดีเลย ก็จะวางสายอะเนาะ ญาติโยมท่านผู้ฟังได้โทรศัพท์เข้ามา โทรเข้ามาตี้เบอร์ 0998366322 เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาวเจ้า อ้าว หลังกาดแม่สาว ว่าจะใด บ่มี แดดแซ่แล่ โอ้ 4 โมงมาเถิงเดี๋ยวนี้ ฝนตกปะปะอยู่เด้อเจ้า อ่านแล้ว ไม่อายนะ จุ่มดีเหรอ จุ่มเย็นดีเหรอ เจ้า เย็นดี มันฮ้อนมา 2-3 วันแล้วเจ้า จุ่มเย็นดี ให้กำลังใจนะเจ้า นมัสการเจ้า โอ้ โมทนา สาธุ สาธุ เจ้า เจริญปอน จากตังใด ไหว้สา โอ้ มาแล้ว ถอนไว้ชิวเนอะ ตะกี้นี่ยังได้ฮู้ หายไปเหีย ตะกี้มันหลุดมาอะครับ เสียงมัน โอ้ ตุ๊ลุงว่าเสียงมันเบาอะครับ นั่นกะ อันประเด็นนี้ลุงถอนสว่างใจ๋แล้วครับ ตี้ลุงสุเมฆตอบเมื่อวันนั้นนะ ตอบเรื่องหยังหา ว่าบาตรตานนอกวัดก็ได้กิ๋น ตานในวัดก็ได้กิ๋นเนี่ย นั่นกะ ประเด็นนี้ กูจะมาขำอกขำใจ๋นะตุ๊ลุงเอ้ย ประเด็นตานนอกวัด ในวัดก็ได้หมดว่ะ ได้หมด ขอบคุณตุ๊ลุงสุเมฆด้วยนะครับ ตุ๊ลุงพิวัฒน์ด้วยเนอะ ติดต่อไปวันนั้นนะ สว่างใจ๋แล้ว อะไรตี้ไหนกูฟังแต่ว่า แต่เจ้าว่า แต่ว่า ป้าตุ๊ลุงยอม ผมถามเปิ้นว่าไหมล่ะ อ๋อ ครับ ยินดี วันนี้ลุงถอนสว่างใจ๋แล้ว ตุ๊ลุงเอ้ย ตุ๊ลุงพิวัฒน์เอ้ย แล้วใจ๋ โล่งใจ๋ละ ตี้ลูกมันต๋ายไปเนี่ยนะ สบายใจ๋ สว่างใจ๋แล้วครับ สว่างใจ๋แล้วครับ โมทนา ก็ขอสาธุด้วยเนอะ สาธุ ลุงทอนดอยสิว เจริญปอน ครับผม กราบไหว้สาครับ อ้าว เน้นลักษณ์ว่าจะได้ เจ๊ามันดับไปประมาณ 1 ชั่วโมงเนอะ ตี้ห้วยตองตักนะครับ อ๋อ ดับกี่โมง ดับตั้งแต่ประมาณ 2 โมงเกิ่งครับ อ๋อ 2 โมงเกิ่ง มาดีเอา 4 โมง 4 โมง ปะโถ 15 ครับ ปะโถ นาก้า มีใผโทรมา ครับ มันดับไปลู่ตะกี้ อินเทอร์เน็ตถ้าจะดับ กำอั้นกับไฟฟ้าดับ น่าถึงว่ามุนน่ะ เป๋นรายก๋านของอาจ๋ารย์ยอดกันตี้วัดน้ำบ่อซาวานะ แล้วพอ 2 โมงเกิ่งมันก็ดับ ปิ้งไปเลย น่ากะมันหมุนจ้นจ้นจ้นน่ะ ครับ รีโมทอย่างใดก็บ่ได้ อ๋อ ครับ ดีแล้วเนาะ ชัดกว่าเก่าก่อ ครับ ชัด ชัดกว่าเดิมเนาะ ครับผม โมทนา อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากไหน โทรแจ่งหัวลินเวียงฝาง อ้าว เจ้า แจ่งหัวลินเมืองฝางว่าจะได้ ฟัง เป๋นก๋ำลังใจ๋อะเจ้า ชัดเจนดี ชัดเจนดี อนุโมทนา เมืองฝางนี่ฝนตกนะเจ้า ฝนตกเนาะ ได้รอฝนตกกะเจ้า มีแดดแซ่แล่แม่ ฝนบ่มีเลย เจ้า แดดแซ่แล่ เจริญปอน เจริญปอน ยายพร ยายพรได้ยินแล้ว ได้ยินแล้ว เออ ได้ยินแล้ว ว่าจะได้ ฟังเจ้า ดับหรอ อ๋อ ก็ดับเพ่ ดับจ๋อมตองเพ่ ฝายหินไปดับจะได้ ตี้อู้กั๋นนี่คือจ๋อมตองเพ่ ห้วยตองสักเพ่ ตี้ยายพรบ่ดับแหละ เออ น่าจะบ่ดับด้วยอะ ไปดับจะได้ โธ่ ดับก็โทรหาวุ่นๆ แหละ ปุเตอร์ฟังตุ๊ลุงยอง เออ เปลี่ยนกั๋น เอาอันนั้นหื้อเปิ้นอะ เอาหยัง ฟังก่อนไปเปิ้นจ้ะ อ๋อ เตื้อหน้าก็โทรหาเปิ้นแถมเน่อ เจ้า สาธุ เจ้า ก่อนไปหื้อตุ๊ลุงยองนะจ๊ะ เออ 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 วันพูกวันฮือก็โทรหาเปิ้นแถมเน่อ เออ วันพูกเธอก็อยู่อย่าง น่ากะ ติดธุระเนาะ โชคดี อ่ะ สายต่อไป เจริญปอน เจ้าท่านพระครู โทรจากตี้ไหน แม่น้อยบ้านหม้อเจ้า แม่น้อยบ้านหม้อ บ้านหม้อไหน อำเภอ บ้านหม้อห้วยทรายเจ้า ห้วยทรายสันก๋ำแปง อ๋อ สันก๋ำแปงเนาะ เจ้า ฟังอยู่เน่อ แต่บ่หลับ ชัดเจนดี ได้โทรอะเจ้า ชัดเจนดีกา เจ้า ชัดเจนดีเจ้า อนุโมทนาบุญโตย เจ้า กราบนมัสการเจ้า สายต่อไป สายต่อไป เจริญปอน สาธุพระครู อ้าว สารภีเนาะ อ๋อ บ่ได้ฟังกะจาดเมิน โอ้ หายไปเกือบเกิ่งเดือนกะ ใจ้กะ ใจ้กะ เกิ่งเดือนน่ะ ตุ๊ลุงว่าปัญหาตุ๊ลุง ตุ๊ลุง ไอ้พวกตุ๊ลุงมากับพวกบ่ได้มานี่ ตุ๊ลุงเหมาไป 14 วันเหมือนกั๋น โอ้ แต๊กะ แต๊กะ แล้วเปิ้นก็ อ๋อ เปิ้นออกอันวิทยายุทธขนาด เนอะ เออ นั่นกะ ครับ โอ้ อ๋อ เปิ้นเป๋นจักร ไปฝนมา นี่มันแต่ท่านเขาก็เป๋นจักรหมออยู่เฮ้ย เออ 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 นั่นกะ เออ ฝึกฝนมา เออ ลุงยองนี่กัน รับมีดถือคมแหมหน่อยนี่บ่ก๋านไหวเนอะ โอ้ เน็ตกะ เออ แน่นอน เด็ด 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 แน่นอน พระครูต้องฝึกวิทยายุทธหื้อตุ๊ลุงยองแหมหน่อย เออ พวกก็ฟังอยู่เนี่ยกะ โธ่ เออ พ่อจัดเด็ด กับตุ๊ลุง เออ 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 ดี เจาะหั้นมาใส่นี่ เจาะนี่มาใส่หั้น เออ เออ พ่อจัดม่วนพ่อ ม่วนไปเนาะ อ๋อ ผสมผสาน เอาไปกำก็ม่วนดีนะ ดีแล้ว ดีแล้ว ยินดี เออ พระครูนะมัน ถามว่า โอ้ ถ้าเที่ยวนี้พระครูให้อย่ากินตะแก่เดี๋ยวหาย เออ เออ หายไปเลย หายไปเลย แกก็ เออ กินมันได้อย่างกำ วันนี้อดมา เออ ผมก็ขอให้กับพระครูแหละ ก็ธรรมดา แหละง่ายแหละ โหมนักไปดีๆ กัน โอ้ นะ ธรรมดาเนาะ ไม้โหมใหญ่ก็แหละ โหม มันโหมนักไปดีๆ กัน ค่อยไปอะกะ ค่อยไป เป๋นหยัง สาธุ ยินดี อยู่ดีมีสุข โอ้ อันนี้ปี้อ้ายเปิ้นไปฝายหินก็ปะกั๋น แล้วก็ฝากสลาด ฝากนั่น ฝากนี่มา ว่า เออ ก็ยินดีอะนะ วันตี้ 11 พฤศจิกายนนี่เนอะ ญาติโยม จะวางศิลาฤกษ์สร้างเจดีย์ตี้วัดกิ่วแลน้อย ตำบลบ้านแม อำเภอสันป่าตอง ตี้ดอยนางแก้วนี่เลื่อนไปก่อน แต่ไม่เลิก เลื่อนอย่างเดียว ป่าจั่นเวียงป่าเป้าก็ 26 พฤศจิกาเนาะ วัดดอนจั่น ยกฉัตรเจดีย์ชเวดากอง ฝากจวนล่วงหน้าไว้ เข้าสู่เดือนพฤศจิกาแล้วเหรอ เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตังใด นี่อยู่ตี้ไหน โรงพยาบาลล้านนา เจ้า อ๋อ น้องจะแย้ท่านพระครูให้ครบก่อนมาละ มา เออ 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 เนาะ ฟังตั้งแต่ชั่วโมงแรกถึงชั่วโมงที่สองนั้นนะเจ้า เออ แม่บุญพิน เป๋นก๋ำลังใจ๋หื้อนะเจ้า ได้ยินถี่ดีเนาะแม่เนาะ สาธุ เจ้า ถี่เลยเจ้า สาธุ สาธุ อยู่ดีมีสุข อ้าว เจริญปอน ครับ ไหว้สาครับ หลวงปู่ โทรจากตังใดหา มะเขือแจ้ครับผม อ๋อ มะเขือแจ้ ครับ ได้ยินถี่ก่อ มะเขือแจ้ ชัดดี ครับผม ได้ยินชัดเจนดีครับ ติดต๋ามตลอดเนาะ 104 104 ครับ 104 พดไปแผวมะเขือแจ้ปู๊นก่อนเนี่ยแต่ ครับผม โอ้ ดีก่ะ ก็กึ๊ดเถิงหาครูบาขนาดครับ ได้ฟังกั๋น ง่อมหากั๋นเนาะ อาตมาก็ง่อมหาเหมือนกั๋นนะ นะ โอ้ ก๋านมันมีเนาะ ภารกิจ ครับผม ภารกิจ ภารกิจเนาะ ครับผม ครับ รักษาสุขภาพผมนะครับครูบา เออ ขอบคุณเน้อ ครับ ขอบคุณ ขอบคุณ ครับ อนุโมทนา สาธุ สาธุ อ้าว ก็ขอบคุณโยม ตี้อันกึ๊ดเติงหากั๋น เจริญปอน กราบไหว้สาพระอาจารย์เจ้า โยมพรป่าเส้าเจ้า อ๋อ ป่าเส้า เจ้า ป่าเส้าอุโมงค์บัดนี้ เจ้า มาเมินแล้วนี่แต่ อาตมานี่มาเมินแล้ว แต่โยมนี่มาตลอด เออ ยังดักแซบไปอ่ะ มีไหนเหีย โยม เออ โยมพร ป่าเศร้า เออ ดักแซบไปแล้ว อ้าว มีเข้ามา จะอู้จะจ๋าก็ขอเจริญปอนตี้เบอร์ 0998366322 นับถอยหลัง เหลือแหม 10 นาที เจริญปอน เจ้าค่ะ ไหว้สาเจ้าท่านพระครู อันนี้ 366 ใต้เหมือนกั๋นเนาะ เจ้า อันนี้หยัง ก็ไปหาท่านพระครูขนาดอะ เออ นี่แม่ปราณีกะ เจ้า พระละอิดก็คืออันนั้นเนาะ พระละอิด พระละอิด พระละเปิ้นว่า พระละอิด อันเนาะ งานจ๋ำเป๋นข้าวเย็นจ๋ำอุ่นนี่เนาะ เออ น่ะ จ๋ำเป๋นอย่างใดก็บ่ดีเฮ้ย น่ะ เจ้าว่านะ น่ะว่า น่ะว่า จ่างใหญ่ๆ เนาะ ไปต๋าม จ่างใหญ่ๆ ไปต๋ามสถานการณ์นั่นเนาะ นั่นน่ะกะ เนี่ยมาตึงได้มา ดอยแก้วนี่เลื่อนไปละกะเจ้า เลื่อนไปก่อน ได้ยินนานหลวงพ่อว่าเจ้านี่นะ เลื่อนแต่ไม่เลิก เจ้า เจ้า เลื่อนแต่ไม่เลิก แล้วก็วันตี้ 26 นี่แน่นอน อันนี้ไม่เลื่อน ไม่เลื่อน อันนี้นี่แน่นอน แน่นอน แน่นอน ชัดเจนเปลี่ยน เจ้า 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 ก๋ำลังใจ๋ท่านนะเจ้า กราบไหว้สานะเจ้า โมทนา เจ้า กราบไหว้สาเจ้า อ้าว 0998366322 มีเข้ามาแถม ใผจะอู้จะจ๋าจะใด ก็ขอเจริญปอน 0998366322 เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตี้ไหนตังใดแม่ อยู่บ้านสันป่าเหียง พระครูเจ้า อ๋อ สันป่าเหียง ตำบลมะเขือแจ้เจ้า มะเขือแจ้ ฟังชัดดีกา เจ้า ชัดดีเจ้า โอ้ ฟังได้ ฟังตึงวันก็มาเจ้า ฟังคลื่นไหน สถานีใด 104 เจ้า 104 ฝายหินนี่นะ เจ้า ดีกา ฟังฝายหิน 104 ได้ยินชัดถี่ดีก็ดีใจ๋แล้ว โมทนาบุญตวย เป๋นก๋ำลังใจ๋หื้อนะเจ้า โมทนาบุญตวยเน่อ เจ้า สาธุเจ้า อ้าว สาธุ สาธุ อ้าว เจริญปอน เจริญปอน นมัสการเจ้า โอ้ โทร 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 อยากโทร เออ เออ โทรจากไหน มันโทรติด โทรจากไหนอ่ะ อ๋อ นาโฮงเฮียนนาฏศิลป์เจ้า นาฏศิลป์เจียงใหม่กะ เจ้า เออ ฟังกั๋นมาเมินละกะ โอ้ โทรมาตั้งหลายเตื้อแล้ว จะโทรตั้งแต่ตี 3 ตี 5 ก็โทรมาได้เจ้า เออ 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 มันโทรมาหากั๋นกา ก็ใค่โทรนะ มันโทรกั๋นตี 3 เนี่ย ได้ยินชัดดีก่อ ได้ยินชัดเจนเจ้า 104 ฟัง 104 อะเจ้า ลุกมากี่โมงอ่ะ ฮะ แม่เจ้านี่ตื่นกี่โมง ตี 3 เจ้า โอ้โต วันพูกก็ปะกั๋นแถมเนาะ เจ้า พูกก็ปะกั๋น ฟังลุงตึงวันตึงเจ๊าตึงแลง เออ บ่าเดี่ยวก่ำลังฟังนี่แนวเห็นน่ะ เออ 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 ฟังตึงวันเลยเจ้านี่ ดีใจ๋ แล้วเจ้าฟังแล้วก่อน เข้าใจ๋ดีนะเจ้า ชอบ เมื่อเจ๊าไหว้พระนะเจ้า เออ เออ ดีแล้วเนาะ เจ้า บุญฮักษาเน่อ เจ้า นมัสการ สาธุ เจ้า สาธุ อันนี้หน้าโฮงเฮียนนาฏศิลป์เจียงใหม่ แต่กี้อยู่ป่าเหียงละปูน เดี๋ยวนี้ไปในเวียงเจียงใหม่ ต่อไปอยู่ตังใด อยู่เวียงเจียงใหม่เหมือนกั๋นเจ้า อ๋อ อันนี้อยู่ในเวียงเหมือนกั๋นเนาะ กอเจ้า ฮะ กัดก้อม อ๋อ กอ กอ เออ กัดก้อม กอ กอ เจ้า แม่อยู่บ้านกกกะ ใจ้ ใจ้ อะหยังอะ กัดก้อมเจ้า กอ กอ เออ เออ นึกว่าอยู่บ้านกก ก็ติดกัดก้อมนี่ เฮาเฮียนนาฏศิลป์ก็ติดกัดก้อมมาเจ้า โอ้ ติดกั๋นได้เลยเจ้า ฮู้จักอยู่ก้า ฮู้จักตี้เปิ้นโทรแต่กี้อยู่ก้า บ่ฮู้จักเปิ้นเน่อ จื้อหยัง เออ ก็บ้านใก้กั๋นหั้น เออ แต่ไปเซาะทำความฮู้จักกั๋นหั้นเน่อ อันนี้เฮาฟังรายก๋านนะ อี้นะ จ้ะ จ้ะ น่ะ น่ะ คนฟังจะหลายแล้ว เขาก็โทรกั๋น เออ ต่อกั๋นมาเลย เขาก็กล้า เขาก็ว่าอย่างนี้ เนาะ ไม่เป๋นหยัง โทรมากะ เจ้า กั๋นเองม่วนๆ น่ะ โทรมาม่วนๆ น่ะเนาะ เจ้า เจ้า แม่บุญ แม่บุญ เจ้า ดีเน่อ ไหว้สาเจ้า อยู่ดีมีสุข แม่บุญ กก กัดก้อม ใก้กั๋น กก แปลว่าใก้กั๋น อยู่ไหน กราบไหว้สาพระอาจารย์เจ้า มาใหม่ เจ้า มาใหม่ เจ้า มีอุปสรรคนิดหน่อยเจ้า ไฟหมดกะ ไฟโทรศัพท์หมดกะ เจ้า สตางค์หมดเจ้า นั่นน่ะเจ้า เติมแล้วเนาะ พระอาจารย์ อันวัฏฏะสงสารมันหนทางที่ยาวไกลแสนไกล แสนไกลเนาะพระอาจารย์เนาะ ยาวไกลแน่นอน โอ้ย กี่ร้อยกี่พันปีก็อยู่ยังเวียนว่ายตายเกิดอยู่ โอ้ มัน แน่นอน น่าแสนที่จะน่าเบื่อหน่ายนะพระอาจารย์เนาะ แน่นอนที่สุดเลย จ้ะ แล้วก็เฮาต้องเร่งความเพียรนะจ๊ะ ในการปฏิบัติธรรม โดยการเจริญสติปัฏฐานสี่เต้าอั้นจ้ะ หนทางเดียวเต้าอั้น ตี้จะปาเฮาไปสู่หนทางตี้จะหลุดพ้นจาก